সালামু আলাইকুম সবরে, আশা করি সব ভালা আছইন। সো এখন মর্নিং টাইম, 6টা বাজে। যাইরাম বড়ি বাওয়া। সো থুড়া ভিডিও শেয়ার করমু, সব লগে থাকউক্কা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। এখন আমরা মাছ ধরা যাইরাম। দেখউক্কা, আমরার ভাইয়ে গাড়ি চালাইয়া যাইরা এখন। কও মাতো বা, কিছু কও। একটু দূরই রাখো মোবাইলটারে থুড়া। সো বর্তমানে আছি আমরা টানেলর ভিতরে, black hole tunnel. এখন ক্রস কররাম। অ্যাবাউট 1 ঘন্টা 40 মিনিট অলা লাগবো। পৌঁছি যাইমু আশা কররাম। আপনারা দোয়া করবা আমরা মাছ বেশি বেশি পাইতাম। আমার তালই ঘরো ভাই, তাইর লাগিয়া মাছর মাইমল, মাইমল, মাইমল। মাইমল, মাইমল, নিজে নিজে কইরা যায়, হে তো আমি কইতে আসলাম কথা। এখন মাছ মারবার লাগি খুব বেশি এটা কিতা আগ্রহ। তার কারণে আমরা যাইয়ার অনে, রাস্তার মাঝে আছি, সকলে দোয়া করবা, সহি সালামতে গিয়া পৌঁছতাম। তে থুড়া ভিডিও আমরা শেয়ার করমু, সকলে দেখবা, ফলো করবা, আর চ্যানেলটা সাবস্ক্রাইব করবা। সো সব লগে থাকউক্কা। On the way আমরা আছি এখন, মোটামুটি ধারে কাছে লইলিরাম আমরা, আরো লাগবো 10 মিনিট। আছি মোটামুটি আলহামদুলিল্লাহ। মোবাইলটা সোজা করি রাখো, আমার ক্যামেরাম্যান অত সুবিধা নাই, মোবাইলটা বসে রাখো। দিনটা খুব সুন্দর করছে, আশা করা যায় আমরা এনজয় করমু, মাছও মারমু। কিতা কথা লাগবে ভাই, মাতো না রে? ইয়েস, আপনারা সকলে দোয়া করবা, আমরা ওই মুহূর্তে গিয়া ল্যান্ড করলাম বিমানে। বিমানে? জি অয়। আচ্ছা। আস্তে আস্তে আমরা অখন গিয়া শুরু করমু, আপনারারে দেখাইমু সকলরে, আপনারা দোয়া করবা ইনশাআল্লাহ। পরে কিলা বাহিনী রে, এখানেই বস। ইকা তালই ঘরো ভাইরে হিকানি অইবো, কারণ তাইন তো নতুন, আরো আমার ভাগনা আরো জন লগে তাইনও থাকবা ইনশাআল্লাহ। তো আজকের দিন খুব ভালা লাগের, রইদ আছে। তো দেখা যাক, আমরা যাই আগে মাছ মারার জাগাত যাই আগে, দেখি কিতা অবস্থা। এখন কু আমরা যাইমু গি আশা করি, আর 5 মিনিটের ভিতরে। মাইমল অইলা আমার তালই ঘরো ভাই, আমরা তো মারছি না কোনোদিন মাছ উছ। ইনশাআল্লাহ আজকে আমরা মাছ বেচতাম নায়, কিন্তু সকলরে বাইট্টা দিমু। মাছ নি মারতা নি পারে আজকে, দেখো ইজ্জত থাকের নি আইতে কিতা। ইনশাআল্লাহ সকল মাছ আমরা আপনারারে দেখাইমু ইনশাআল্লাহ। বিচো দাঁড়াইছি আমরা। ও যে জাগা দেখরা, এগুলো গিয়া বিচর এরিয়া। বিচ থেকে আমরা 2 মিনিট দূরে আছি। এখন আস্তে আস্তে গিয়া আমরা যাইমু গিয়া বাইরে। গিয়া পার্কিং করমু। কিতা কথা লাগে রে ভাই? ও তো আমরা আইছি এখানে, কিতা আইছি না, আইছি না, কোনটা? ও তো আইছি, এখন কই কিতা দেখা যায়, মেলা না এটা কিতা? তোমার ফান ফেয়ার ওটা জানো? ফান ফেয়ার, ভাই, যে fun fair. Fun fair তোমার, উনি তো যাইবার বয়স না, আমরা তো অনেক বয়স হয়ে গেছে বাক্কা, বুঝছো না কথা? আমরা এটা দিতে পারতাম না। বুঝছি, ফান ফেয়ার দেখার হয়, দর্শক। এখানে ফান ফেয়ার ওর আমরা যাইবার সময় চেষ্টা করবো আগে মাছ নি মারতাম পারি, আগে দেখি না এটা। মাছ যদি মারতাম পারি, তাইলে তো কোনো মাছ নি দেখবো আমরা ওটা উঠতে নি পারি। হয়, হ্যাঁ, এখনো ঠিক আছে। বুঝছেন? আমরা কই মিললে আমরা তো পয়সা নাই। পয়সা মাছ দুইটা নাকি? মাছ দুইটা। কিতা গো? আগে দেখিলে, নাইলে মাছ বেশি কিনবি কিছু। আর আমার মাছ বেশ পাই গেলে মানে এই তা কিনতে হইতা না, বিনতে হইতা না, আরো ইজ্জত মারবা তুমি রে বা। পাইমু, পাইমু। তুমি তাহলে ওই করে বাইরে দিমু, টিকিটটা দিয়া। আসলে এই জায়গাটা খুব সুন্দর। Nice area. এই এরিয়াটা আসলে খুব সুন্দর আছে। আসলে মানে একবারে আপনারা যদি চাইন আইয়া বোটে যাইতা, সাগরর মাঝে গিয়া মাছ ধরতা, ওই ধরতা পারবা, খুবই সুন্দর অইবো, বা এনজয় করতা পারবা। কেন যে ঘরগুলা বলতে আছে নাকি, ওই যে ঘরগুলা আছে, নাইস, তারার লাগি আসলে খুব একটা দেখার মতো জায়গা তারা পাইরো, একবারে বিচর লগে লাগে। গাইজ, এখন আইলাম বড়ি বাওয়ার এরিয়াত গিয়া হামাইমু দিকে আমরা। স্পন, এয়ারো। কিতা বা? ফটো শুটিং চলে না এটা, photo shooting. Photo shooting চলে না এটা বা? প্রচুর মানুষ। যাও, টিকিট লো, টিকিট লো। ও, টিকিট লো। টিকিট লও। আমরা ফিশিং করাত আইছি, আপনারা দোয়া করবেন ইনশাআল্লাহ। ও, দেখা যাক কিতা অবস্থা। যাই আমরা। টিকিট কুনো লইতে বা? এখন আইলাম, বিচো আইলাম। আসলে খুব ভালা লাগের, দিনটা খুব ভালা আছে। দেখতা পাররা সবে। আপনাইন্তরে শেয়ার করমু বড়ি বাওয়া। আসলে আমি বড়ি বাইছি না কুনুদিন, আজকে ফার্স্ট টাইম। তো দেখা যাক কিতা অবস্থা। মাছ যদি মারতা পারি, থুড়া ইজ্জত রাখতে অইবো তো। সবে দোয়া করবা। মাছ মারতে পারলে অবশ্যই দেখাইমু। আর বড়ি কিলা বাইন, এগুলো শেয়ার করমু আপনার লগে। সকল সাথে থাকউক্কা। লুকস লাইক তো ব্রাইটন বিচর লাখান। ব্রাইটন বিচর লাখান লাগের। তালই করে দিয়ে আনলো রে ভাই, কেন মাছ মারতে কইয়া আনলো। হ্যাঁ? দেখরানি খুব সুন্দর পাখি অকল। Very nice. ইতার আমার ভালাই জানা কিন্তু। ভালাই না। খুব আরাম লাগের। ইয়া। আস্তে আস্তে যাইয়া আমরা বড়ি বাওয়ার জাগাত। ওটা ভাতিজা রে। এ কিতা কইলো, পয়সা পয়সা লাগবো নি না কিতা? ইয়া আল্লাহ, আমার বড় ভাই, জীবন রে বা পয়সা লাগবো। বুকর মাঝে বেদনা আইবো রে বা। ইতা কিতা কইবা? টু আর্লি না কিতা? ও my friend. Mobile আমি দিতাম। ফিশিংর এরিয়া ওর সাইডে নি অইলো। ও ভাই, নি অইলো লম্বা লাগি। ও হয়, তো ওখান দিয়া পাই যায়। ও এরিয়া দিতে আমরা ওখানে, ওখানে। All right, boss. Is it coming earlier? Okay, that's fine. ও তো ওখানো ওই জায়গায় পাইতে পারবা খালি। ওই লগে আমরা ফিশিং এরিয়া, নায় নি? বডি রেডি। ইনশাআল্লাহ। বডি। বড় মাছ, বড় মাছ, ওগুলো দেখাও। হ্যাঁ? ওই তো ফিশ, বড় ফিশ। না ভাই, তো ওটাই হাতড়ার ফিশ কই ওটা। তুমি রে বা তালে করে ভাই, কিতাতে কিতা মাতো বুঝি না। তালে করে ভাই রে লইয়া আরো যন্ত্রণা আছে। ওই তো বড়ি এটা আছে বাগদা, ওটা দিয়ে। Eastbourne Air Fishing. হনো আছে, হনো, হনো। বডি শপ তো আছে, ওমেন, ওমেন। আমরা ওই লগে আমরা মাইমল সাব। সফলতা এই ভিতরে আছে, বড়ি আছে, সীসা আছে, তাই আজকে বড়ি বাবাই খাইবা আমরা রে। পম্পস আছে। দেখা যাক কিতা অবস্থা, দেখি। তো এখন আপনাইন্তরে দেখাইমু। আমার তালেগর ভাই বড়ি ঠিক কররা, তাইন বড়ি রেডি কররা, বড়ি বাইবার লাগি। সকলে দেখউক্কা একটু। ও দেখো, তাইন অইলা গিয়া মাছ মারার উস্তাদ। আপনারা জানেন কিতা কও তালেগর ভাই? আপনারা জানেন না, ইত্যাদি মারছইন নি। স্বাভাবিক, ইটা তো ও দেখউক্কা বাক্কা সুন্দর আছে। ইন্টারেস্ট লাগবো দেখলে। হ্যালো বড়ি, ভাই। বড়ি তো লাগানি, বড়ি তো লাগানিও hard. Yeah. Look, দেখউক্কা আপনারা, আমি দেখাই আপনারা সকলকে। ঠিক আছে? Okay, yeah. We're just trying to fix now. Yeah. You catch anything yet? No, yeah, no, yeah. Yeah. We just came now. What time, okay? We're just waiting for, I think they didn't open yet. Oh, yeah. So we need to buy the ticket. তালেগর ভাই, অনো ধরো। So, দেখতা পারো, তালেগর ভাই অনে আমার তো কামো লাগাইছইন। আসলে বড়ি বাওয়া তো ইজি না, যেলা আমরা মনে করি আসলে ইজি নায়। আসলে তো ইজি না বড়ি বাওয়া। আপনারা দেখউক্কা, ইগু কিতা, ইগু কিতা বা? বড়ি। ইগু বড়ি নি? অয়, আপনারা দেখউক্কা, ইটার মাঝে কুনু কিচ্ছু লাগে না, নায় নি? কিচ্ছু লাগে না। খালি বড়ি লাগাইলে অই যায়। খালি বড়ি লাগলে অই যায়, খালি পড়লেউ মাছে খালি মাছে ধরবো। ও দেখো আপনারা। দেখউক্কা। ও ওরা ইজি জিনিস বা। ইজি জিনিস, আর কুনু কিছু টিউব দেওয়া লাগে না। ও ওটা দিয়ে অই যায়। আপনারা ওকে। তখন আরো মানুষ আইবা। আসলে সাগরর পানি, সাগরর পানি খুব নিরাই আছে। নিরাই, বাট এখন বর্তমানে নিরাই আছে, দেখি তো তারা ওপেন করা বাদে কিতা অবস্থা অয় না অয়। আপনাইন্তরে আপডেট দিমু, সকল লগে থাকউক্কা। আমরা দেখাইমু মাছ মারতাম পাররাম নি না পাররাম না, দেখাইমু আপনারা, সবটা শেয়ার করমু ইনশাল্লাহ। সব লগে থাকউক্কা। আমরা এখানো আমরা যে আজকে আইলাম বা ফিশিং করাত, ইটা যে কইলো 9টা কইয়া ঘড়ি গেল 10টা, এখন আইয়া খুলের না অফিস। এলা মাছ মারতায় কোন সময়, বাইতায় কোন সময়, বড়ি আর মারতায় কোন সময়? এখন তো ঘুম সাইডে আইলাম, অত কষ্ট হইল। ইয়া আল্লাহ, তোমার লাগি রে ভাই আইলাম রে ভাই, ও মাছ মারার লাগি আইলাম, ঘুম ফালাই আইলাম। ইলা জানলে রে ভাই, আমি ইখান আইলাম না। ডোবার ডিল ওটাত গেলাম। তুমি রে ভাই, যেখানো কইলে আমি তো চিনতাম না এখানো, আমি তো মারছি না মাছ কোনো। আমার এক মাহালে কইয়া দিছে রে ভাই। হ্যাঁ? মাহাল এগু আসলো, ইকে কইয়া দিছে ভাই। এখানোর মাছও মাখাল, মানুষও মাখাল, নায় নি? ওই, ওই। দেখো সান এবলা, অবস্থাটা দেখো সান, একটা বার। আসলে কিন্তু জায়গাটা খুব সুন্দর। জায়গা সুন্দর আসলো, বাট দিল ওলা নাইস জায়গা। মানুষ মাত্র আইনা দিয়ে আইলাম কিতা লাগে, আমার ফোন। জায়গা আসলে খুব সুন্দর জায়গা। তা তো ব্রাইটনও লাগান লাগে। এই যে ব্রাইটন লাগান লাগে, দেখতে পারে না ব্রাইটন লাগান লাগে। ওই যে এরিয়া দেখা, সুন্দর লাগে জায়গাটা। বিচ কিন্তু অনেক বড় বিচ। ও যেন এটা একটা লন্ডন আই। এটা লন্ডন আই নাই? এটা লন্ডন আই। এটা তো London I. London I. ও ভাই, একটু দেখাই ওর বা। একটু দেখাই ও ভাই। সারা দেখার বা, ও লন্ডন। কত বড় সাগর, এটা সাগরে কোন ভাই ভাই নিয়ে আসবে বাবা? জীবনও খাইতে। হ্যাঁ? এটা সম্ভব না বা। ও ফের জানো, ওখান পর্যন্ত পানি আইবো। এখন 2 ঘন্টা বাদে। ও ইকে সারা বুড়ে। আচ্ছা, আচ্ছা। আমরা ক্রিকেট তো কোন সময় আমরা পাইতাম কোন সময় রে বাপ। ও তো ক্রিকেট বড়ি এটা ফালাই গেছি। ও বড়ি গেছে। বড়ি এটা ফালাই গেছি। লাভো বড়ি এটা পাইলিছি মনে হয় রে। আমার বড়ি নাই, বড়ি নয়। আমার অখন কিছু বড়ি করা। তুমি যে মঞ্চে আসলে তুমি কিতা করতে না? আমরা সাইড দিয়া লই। আচ্ছা, দেখা যাক, সকল লগে থাকবায়। আমরা চেষ্টা করমু যদি আমরা মারতাম পারি, আপনারাইন্তরে দেখাইমু। দিনটা খুব ভালা আছে, ওটা এনজয় কররাম আমরা। দেখি, আমরা তো তাইন দোকান উকান খুলইন নি, আমরা যদি টিকিট দেইন না, আমরা তো হামাইতাম পারি না। টিকিট লাগে, ওই। গেট বন্ধ। দেখাইবো ভেরি সুন। ইনশাআল্লাহ। এই আমরা ও গেলাই গিয়া চা খাই আইবো ভাই। চা খাই আইবো। চা খাই আইবো। এটা হইলো বড়ির দোকান। তারা অনো বেচে। সবতা মিলিয়া বড়ির। এখন আমরা নিচে যাইমু, গেট ওপেন করছে, নিচে যাইমু নে। কিতা নিতা নে নিচে? এইটা খাঁটি মাইমুল। না, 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 মাছ আইছে না। ও ভাই, দেখা মারি দে। এ ওইটা ফাটাইয়া দিব। ওই ভানি কিনে। কইছইন তাইন বড়িত লাগছে, দেখি কিতা করছইন, হাছা না মিছা, আল্লায় জানে। হ্যাঁ? ও, বেইমানির হালত দেখো, বেইমানির হালত দেখো, অনে বিলে গেছে গি। অনে বিলে গেছে গি, তো কুন্তাও নাই। ইয়া আল্লাহ, ই বেইমানি কিতা লাগি না। He said, like, you know, maybe he get it. But now he said, oh, he's gone. He's lied. He's caught on something. Yeah. এখন আমরা যাইরাম খানির ব্রেকো। বাতাস খুব বেশি, হাওয়া অইবো। মাছ মারিলিছি। তালর ঘরো ভাই খাবাইবা, তাইন দি কিতা খাবাইন। মাছ এ বই একটু মারতাম পারছি না। দুঃখর বিষয়। বুঝছো নি কথা? কুফা লই আইছি দুইটা। আতর অবস্থা খুব খারাপ। দুইটা কুফা লই আইছি। দূরই থাকো, তে দেখা যাইব নে। দুইটা কুফা লই আইছি। লগে লাগি একটু। বুঝছো নি? ও দিল, এই নিলে গিয়া কুফা। কুফা ভাই। সকল লগে থাকো, দেখি খাওয়াইন কিতা শেয়ার করমু অবশ্য। তো আমরা আইলাম কানির দোকানো, fish and chips খাইমু, code fish. Order করছি code fish with chips. আর তাহলে ওই পয়সা দিরা। কিতা বা জানি না, খাবেন নি না কিতা? ওকে। এ ড্রিঙ্কস খাই লই। সো আমরা খানি আইছে, আমি লইছি আপনার code fish with chips. আর বাগনা লইছে নি সেম। ই কিতা তাহলে রে ভাই? তুমি দি খালি চিপস। আরে ভাই, কি কাম করলাম? একটা মাছও না, কিচ্ছু না, খাইতে খাইতে আমার খরচ হলতা শেষ। ইতা কিতা কও? খালি আমি খাই। অত কিপটামি কিতার লাগি রে ভাই? পয়সা আইবো ভাই, আইয়া আবার খাওয়াইতে খাওয়াইতে আমার অকরি বানাই দিছো। চিপসও বালা রে ভাই, বুঝছো না? অকরি বানাই দিছো। আরে, এটা ঠিক করছো না। আল্লাহ বাবা। এটা ঠিক করছো না। ও চিপসর দাম 6.5 পড়। ওগু ঠিক করছো না রে ভাই, হ্যাঁ? কড ফিশ একটার দাম আর এটার দাম হচ্ছে গিয়া 30 পয়সা খাই। আর সস। কেচাপর দাম কত? কেচাপর দাম কত? 1 পড়। 1 পড়। কেচাপ, ভাই রে ভাই। ঠিক আছে। এটা টেস্ট আছে না নি? মজা আছে, মজা আছে। ভালো, ভালো, ভালো। ওই মাছ আইছে রে। ওই একটা লাগছে। যাই হোক, এটা ল্যাঙ্গুয়েজ হচ্ছে না। ওই একটা লাগছে। এই তো এলাম সাগরে, তাই তো এলাম সাগরে, ইট পাথরের নগরে। দেখো, ছুটি দিব। Wow, it's beautiful. ছুটি দিব, দেখো। Wow. খুলতে পারি না আমি। ধরো না। ও। দেশর লাখান ধরবা যে তোমার কিতা মাছ। ইয়াল্লা, আমি মাছ ধরছি। ও, আগলা। এলা নি? হয়, হয়। মাছ আইছে আর। এ, হগুন করো, হগুন করো, বেগো, হগুন বেগো করো। কুলো, কুলো, ফিশ আইছে, ফিশ আইছে। আইছে, এটা কিতা? আইছে, ম্যাকরেল আইছে আর ওটা। এরে ভাই, দে, ইজ্জত রাখ রে ভাই রে, ইজ্জত রাখ। তুমি ওটা খুলে দিও না। ইজ্জত রাখ। It is a mackerel. লাগো, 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 তাড়াতাড়ি লাগো। তাড়াতাড়ি লাগো। তো বলতে মাছ দেখাইলাই। আস্তা দিন তো আমরা আছলাম। লাস্ট মুহূর্তে মোটামুটি মারছি কিছু কয়েকটা। 15-20টার মতো অইব। ওগুন অইলো আজকের সম্পদ। পানি দিয়া তুলছি আমরা গিয়া। আর এখন আস্তে আস্তে আমরা আসলে আটাইলিমু যাইতাম কি? কিছু কইতায় নি বা? আজকে দিনটা কিলা গেল? আসলে দিনটা খুব ভালা গেছে, বাট সকালে আমরা মাছ পাইছি, এখন কিন্তু মাছ যাই হোক, সকলরে ধন্যবাদ। আমরার আজকের ভিডিও আমরা শেয়ার করলাম। আর সকল ভালা থাকবা, সুস্থ থাকবা। All good? Have you got? Ah, dinner. It's not bad. Dinner. All day. So, আজকে অনেক এনজয় অইছে আমরার সাগরর পারো। মাছও মারলাম বাক্কা, মোটামুটি খারাপ নায়। আজকে দিনটা খুব ভালা গেছে। সকাল 6টা যাইছিলাম আমরা বারাইয়া, এখন যাইমুগি বিকাল 5টা অই গেছে। সো, খুব এনজয় করছি। সাগরর এখনো ঢেউ খুব ভালা আছে। বড় বড় মাছ আমরা মারছি, আপনারা আইয়া নিবা, আইবা, আইবা প্লিজ। আপনারাও বিচো আইবা, আসলে পরিবেশটা খুবই শান্ত। সকলর দাওয়াত রইল বিচো আওয়ার লাগি। ভালা থাকবা, নেক্সট ভিডিও দেখা অইব ইনশাআল্লাহ। আসসালামু আলাইকুম। আল্লাহ হাফিজ।